联盟维尔得分突破500分的蓝鸟与洋基今天正面对决，争面子也要力拼美东王座。近况好的发烫的 Donaldson 第一局就打出他最近五场比赛的第四支全垒打。See ya, home run for Donaldson, and the Blue Jays are on the board. It's 1-0. 要比全垒打，洋基也没有再怕的。铁爷在二局下半还以颜色，本季第30轰立刻追平比数。Deep left, Revere back. He's on the track at the wall. See ya, a home run. 两队的先发投手在各被打出一支全垒打后，状况都回稳。Ebaldi 交出 6.1 局只是一分的优质先发，蝴蝶哥 R.A. Dickey 更胜一筹，他飘忽不定的蝴蝶球让洋基打者吃足苦头，他一路投满7局同样也只丢掉一分。 It's a ground ball to Tulowitzki. That'll do it as Dickey 7 strong against the Yankees. 两队的先发表现抢眼，牛棚投手更是不输先发，让双方正规9局打完，比数还是形成1-1。比赛来到延长的10局上半，包大人 Jose Bautista 不想耽误太多时间，这扎实的一棒决定了比赛胜负。That one is driven deep to left field, going back Gardner, and he turns and looks 2-1 Blue Jays. 蓝鸟中场就以2-1气走洋基，拿下最近的6连胜。洋基在美联东区受到蓝鸟威胁，只领先蓝鸟3.5场的胜差。民视新闻王瑞宏、黄俊综合报道。